పులిహేరల్లో మా ఊరి వ్యవసాయం కొంత పని చేసి అలసి సొలసిన జనం కొంత పని చేసి అలసి సొలసిన జనం మరి మధువన్న ఇది మా ఊరు గురించి రాసినప్పుడు జమ్మిగుంట గుర్తొచ్చి చెప్పినాం, వెలిశాల జమ్మిగుంటని. ఇటువైపు మేము ఎట్లయితే నిత్యావసరాల కోసం వస్తామో ఈ నిత్యావసరాల కోసమైనా నిత్యం జీవితంలో మేము మేలుకోవాలన్నా వెలిశాల గట్టు మీద పొద్దుపొడు పస్తే తెల్లారినట్టు లెక్క. ఆ వెలిశాల గట్టుకు పొద్దెక్కింది అంటే ఇళ్ళలో ఎవరు ఉండకపోతుండే. అది జ్ఞాపకం వచ్చి పొద్దు పొడుపును దోసిట ఎత్తగా వెలిశాల గట్టు నిత్యవసరాలకు జమ్మికుంట దిక్కు అన్నారెడ్డి గడిలా కూలుతున్న గోడ తీరు అన్నారెడ్డి గడిలా కూలుతున్న గోడ తీరు ఊగితలాడుకుంట వస్తది అతిథి బస్సు అన్నారా పల్లె తల్లి అది అనురాగాల పాలపల్లి అందారా పల్లె తల్లి మగలొస్తే ఆడపడుచులాడుగుల శబ్దం కలకలలాడుతాయి పూరి గుడిసెలు మొత్తం అత్తింటి కబురంది మెట్టింటి కలుతుంటే వెలవెల భోగ పల్లె కలతా పడుతాది తల్లి అందాల పల్లె తల్లి అది అనురాగాల పాలపల్లి సరేనా నమస్తే అందాల పల్లె తల్లి అది అనురాగాల పాలపల్లి ఇది మా ఊరి మీద నేను రాసుకున్న పాట. కూర్పు చేయాలంటే ఆడబిడ్డలకు ఒక బతుకమ్మ పాట అయితే నేస్తారు. ఒక బతుకమ్మ పాట ఆడబిడ్డలకు ఉండాలని ఓ పువ్వుల బొమ్మ శివుని ముద్దుల బొమ్మ నీ కొరకే పూచెల తంగడు బొమ్మ బొమ్మ కొమ్మల బొమ్మ నిన్ను కొలిచి విన్నరా అక్క ఈ పాట? తెలుసా ఈ పాట? తెలంగాణలో పుట్టి పూల పల్లకి ఎక్కి లోకమంతా తిరిగే చూడు. ఇందాక వాళ్ళు మాట్లాడలేస్తాను దిలీప్, నేను చెప్పుకుంటూ పోతాను ఏందో ఇది చెప్తాను. ఇందాక కొంచెం అనుకున్నారు కానీ బతుకమ్మ అన్నాక చూడు వాళ్ళు దీపాలు వెళ్ళినట్టు వెళ్తానే వాళ్ళ ముఖాలు. ఆడతారా బతుకమ్మ? ఆడతారు మీరు బతుకమ్మ ఆడతారా? ఎంత మంచిగా ఆడేటప్పుడు తారాడిల్లా తల్లాడిల్లా ఏలో మన పల్లెల్లో మన పల్లెల్లో
లేదా ఈ పాట? గుర్తున్నదా అక్క? మీరంతా ఉద్యమంలో పాల్గొన్న తల్లులే కదా, మీకు జీవితాంతం గుర్తుండాలనే ఎప్పటికీ మీరు బతుకమ్మ ఆడుకుంటే ఈ గ్రౌండ్ లో ఇక్కడ మీ అందరూ మీరు బతుకమ్మ ఆడుతున్నప్పుడు మీరు ఎప్పుడు పాత పాటలు పెట్టుకుని ఆడేది. ఏవేవి కాయపులే గౌరమ్మ ఇదొక పాట, సిత్తు సిత్తుల బొమ్మ శివుని ముద్దుల గుమ్మ ఈ పాట పెట్టుకునేది. తర్వాత దాంట్లో దొంగలెవరో దోచిరే గౌరమ్మ బంగారు గుల్లవనమే బతుకమ్మ పాటలు గుర్తున్నాయా? ఇవి పెట్టుకొని మీరు ఇక్కడ ఆట ఆడేది. అప్పుడున్న అక్కలు 20 ఏళ్ల కింద ఉన్న అక్కలు చెల్లెలు వాళ్ళంతా ఆడుకుంటా ఉంటే వాళ్ళకు శృతి కలవక, ఆ పాటకు వెనుక తాళం లేక, ఆ పాటకు వెనుక దరువు లేక వాళ్ళు అప్పుడు ఇబ్బంది పడుతూ ఆడుకున్న ఆటల్ని గుర్తు పెట్టుకొని మీకు ఎప్పటికి ఒక పాట ఉండాలని ఆలోచించి ఒక పాట రాసిన ఫస్ట్ బతుకమ్మ మీద. సింగిడిలో రంగులనే దూసి తెచ్చి తెల్ల చంద్రుడిలో వెన్నెలలే తీసుకొచ్చి పచ్చి తంగెడుతో గుమ్మాడి పూలు పేర్చి బంగారు బతుకమ్మను ఇంటిలో వేర్చి ఆడబిడ్డలార చేతులనే ఊయలగట్టి ఆడవాడలకు ఉత్సవాన్ని మోసుకు వచ్చి పువ్వులనే పూజించే పండుగ తెచ్చి ఆ నీటి మీద నిలిచి తామరలు కళ్ళు తెరిచే ఏటి గట్టు మీద పూలెన్నో నిన్ను పిలిచే అందాల బతుకమ్మ రాములు నీ కంటి పాపలుగా సీత జడ పూలే నీలో సిగ్గులుగా తీరొక్క పూలు చేరి నీ చీరలాగా మారి మాడ బిడ్డలాగా నిన్ను తీర్చిదిద్దుతుంటే దారుల్లో ఊరేగారావే తెలంగాణలో పుట్టి పూల పల్లకి ఎక్కి లోకమంతా తిరిగే సంఘం పూలే పూల సంసారై నిన్ను అభిషేకించే ఏం చెప్పినది ఇట్లా? పువ్వులు నీ గుండె సవ్వడిగా కంది పువ్వులనే కంటి పాపలుగా సీత జడ పూలే నీలో సిగ్గులుగా. సీత జడ పూలు తెలుసా?